有一日咧，阿彤同埋阿傑喺度跳舞喎。清早地睇水泡。哇！點知突然間阿傑暈低咗喎。有冇事啊？點解你玩暈低咗嘅？你醒下啦！有冇事啊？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 嚇？幾點啊？我要暈低咗啊！你識唔識幫佢係咪玩暈低咗啊？唔識啊！真係唔識啊！咁有冇事啊？阿彤向路人求救，但係路人幫佢唔到喎。睇下冇人幫到佢先。咁點算啊？咦？佢做咩事啊佢話好似冇暈低咗啊！ ？OK，我哋首先睇下環境現場安唔安全，係安全㗎。OK，然之後咧，你記得打電話，然之後咧，我嚟翻嚟幫我。幫你手。OK。呢位熱心嘅人士咧就去幫阿傑啦。冇呼吸冇脈搏，要做 CPR。1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20、21、22、23、24、25、26、27、28、29、30。1、2、3、4、5、6、7、8、9、10、11、12、13、14、15、16、17、18、19、20、21、22、23、24、25、26、27、28、29、30。咦？有呼吸，有脈搏咯喎！咦？救護車都嚟啦！